রিকাবি বাজার, সবজি বাজার আপনারা দেখাইরাম। আপনারা আশা করি লগে থাকবা আর এনজয় করবা আজকের এই সবজি বাজার। আপনারা জানেন যে আমরা হাট বাজার দেখাই, যদিও করোনা মহামারীর সময় এই সবজি বাজারটা গেছিল গি রাস্তার ফুটপাতো, কিন্তু আবার তারা সবজি বাজার লইয়া আইছইন। আপনারা দেখউক্কা সবজি বাজারর অবস্থা, পরিস্থিতি, দাম এবং মান। অনেক জাতর কাঁচা সবজি আছে, কাঁচা সবজি, এরপরে সিলেটর হাতকরাও আছে, বিচি আছে, ফরাসর বিচি, নতুন আলু, পুরাতন আলু এবং উরি আছে কয়েক জাতর, শসা আছে, সব ধরনর সবজি আছে, যে সবজিগুলো আপনে এখান থাকি সংগ্রহ করতা পারবা, একবারে খসখসা সবজি। আমরা আপনারারে দেখাইরাম, আপনারা লগে থাকবা, এনজয় করবা। ভাই, সবজির দাম এখন কিলা? সবজির দাম? সবজির দাম বস্তা তো কম আছে ভাই, দাম কম আছে। একবারে বস্তা কইবো আপনি। একবারে বস্তা নি সবজির দাম? তো এটা কি জাত কবি ওগু? এটা হলো বকলি। বকলি কত করি? পিস হইলো 50 টাকা। পিস হিসাব নি? পিস কেজি হয় 50-60। 1 কেজি হয় না বেশি হয়? 1 কেজি থাকি বেশি অই যায়। বেশি অই যায়। 1.5 কেজি হয়। সবজি কোনান থাকি কালেকশন করইন? শুক্র বাজার আর হলো কি শালিবন্দর। দুই জাগা থাকি আনইন নি? কেমন খাইরা এখন মানষে? মানষে তো খাইরা, প্রচুর খাইরা। আমরা হুনিনু বাজার মান্দা এখন। ও, বাজার মান্দা তো মনে হয় আপনার কি সব জায়গায় জায়গায় আছে না, জায়গায় জায়গায় বাড়াইছে, জায়গায় জায়গায় সব প্রতি এলাকা। মানে এখন তো সবজির সিজন এর লাগি। প্রতি এলাকাত আছে, ঠিক করা লাগে না। আপনারা ইনো আইলা কোন দিন থাকি? তো আগে তো রাস্তা হনো আছলা না? আমরা আছলাম হনো, আরিফ সাহেব আমরা হনো আনিয়া দিছইন এবার করোনার কারণে। আবার আনি দিছইন নি? অইলে ওইটা দিয়ে হনো যাবো। ব্যবসা চলের মোটামুটি ভালা। মোটামুটি ভালা। যাই হোক, রিকাবি বাজার পুলিশ লাইনর সামনে অইলো গি এই কাঁচা বাজার, এবং এখানো সবসময় ভালা মাল থাকে, কোনো ফসা ফসা মাল নাই। যার ফলে এখানো সরকারি কর্মকর্তা অকলে বেশি এখান থাকি সংগ্রহ করইন। এর লাগি এখানো আইলে আপনেও ভালা মাল পাইবা। এবং ওদোগা সবজিগুলা একবারে খসখসা সবজি, লাগের যেমন অখন ফাড়িয়া আনা অইছে। বেলফই কিতা, বেলফইর সিজন তো শেষ অই গেছে মনে হয়। বেলফইর সিজন শেষ অই গেছে। এখন কত করি বেলফই? এখন বর্তমানে পাইকারি অইলো গি 70। কিনা পড়ে? আর বেচো কত করিতে? 80 টাকা বেশি। 80 টাকা। আচ্ছা, ঠিক আছে, ঠিক আছে। যাই হোক, ও দেখউক্কা আপনারা বেলফই শেষ পর্যায়ে এবং গাজর আপনারা দেখালে। গাজর, উরি যে কত জাতর উরি আছে, মানে যেটা সিম কয়, বেগুন কত জাতর আছে, এরপরে এদিকে বিচি, পটাশর বিচি, কত করি বিচি পড়ে? বিচি বর্তমানে আপনার এই লেগে 100 টাকা। 100 টাকা কেজি নি? কোনটা 100 টাকা? ফরাস? উরি বিচি 120, 100। আলু কয়েক জাতর দেখউক্কা, তিন জাতর আলু আছে। পাঁচ জাতর আলু নি? Thank you, thank you ভাই। হ্যাঁ, আপনারা দেখউক্কা, আমরা আপনারারে হাট বাজার যেটা দেখাই, হাট বাজারও আমরা মোটামুটি যে বাজারগুলা ভালা চলে বা ভালা মাল থাকে, ও বাজারগুলা দেখে বেশি দেখানোর চেষ্টা করি। যেহেতু এটা পুলিশ লাইন, সিলেট জেলা পুলিশ লাইনর একবারে সামনে, পুলিশ লাইন বাজার ধরা যায় এটারে। রিকাবি বাজার, এইখান থাকি যে বাজার করবা, আপনে মনে হোক দাম কম হোক আর বেশি হোক, মালটা ভালা পাইবা, এই গ্যারান্টি আছে। এই যে দেখউক্কা কত সুন্দর লাউ, টমেটো কত করি এখন? টমেটো বর্তমান 50। 50 টাকা নি? আর একবারে দেশি টমেটো, এটারও দাম কমছে। দেশি টমেটো না নি? দেশি টুকর বাজারর। টুকর বাজারি টমেটো। এখানে আরো তো বেশি আপনার 40, 42। টুকর বাজার। হয়, 40-42 টাকায় আনা হয়। কিন্তু টুকর বাজার ঐতিহ্যবাহী একটি সবজির বাজার, সকালবেলায় অনেক বেশি মালামাল উঠে। 6টা থেকে 7টার আগে শেষ, 8টার আগে শেষ। শেষ হয়ে যায়। আশপাশ এলাকার সবজি সব থাকে। জি, প্রতি এলাকার সবজি, 88 এলাকার মনে হয় আপনার সব জায়গার সবজি পাইকারি বিক্রি হয়, মানে লোকাল সবজিগুলা। লোকাল সবজি। আগে কাজী বাজার বিকতো, এখন তো কাজী বাজার আয় না। তখন হনো হয়ে যায়। হনো যায়। আপনারা সিলেট থাকি হনো যাইন নি সকালে? সকালে যাই। গিয়া লই যাইন? লই যাই। আচ্ছা, যাই হোক, আপনারা দেখউক্কা, এই যে সবজির বাজারটা বড় একটা বাজার, মুরগও আছে, মুরগর দামও এখন কম আছে। মুরগ কত করি এখন ভাই সাহেব? মুরগ কত করি এখন? দাম বাড়ি গেছে না কিতা? আজকে বাড়ি গেল না কিতা 5 টাকা? না কিতা? হ্যাঁ, উঠা লামা করে। যাই হোক, সাদা মুরগ যেটা, এটা এখন চলের, 130, 20 ওরকমও থাকে। তো আমরা আজকে একদম শর্টে একটা ভিডিও দিলাম আপনারারে। সবজির বাজার, কত জাতর শাক দেখউক্কা, শাকরও অভাব নাই। এটা কি জাত শাক ওটা? এলে ভুট্টা শাক। হ্যাঁ, ভুট্টা? হ্যাঁ। এগু ভুট্টা কইন এটারে। এটা কত করি আটা? 60 টাকা। 60 টাকা। খুব সুন্দর শাক। ইতা শাকগুলা কিন্তু পুষ্টিকর। বিভিন্ন শরীরর বিভিন্ন উপকার আয়, কামো লাগে। লাউ শাক, লাউর আগা ডুগা এবং সবগুলাও কিন্তু খসখসা লাল শাক। এগুলা কিতা? এগুলা পালং শাক। পালং শাক। পালং শাকও শরীরর লাগি অনেক উপকারী। জি। ঠিক আছে নানি? আপনে কিতা কিনতা? না, আমি লই লিছি। কি সবজি লইছইন নানি? সবজি লইছি না, আমার সবজি লইছি। বালা সবজি লউক্কা, শরীলর পুষ্টি অইবো, শক্তি বাড়বো। আর বেগ ইতা কিতা, দুই তিনটা বইতা পারবা। সবজি যদি বলে না খাইন তে বইতা পারতা নায় বাদে। না, না, ঠিক আছে। ঠিক আছে না নি? হ্যাঁ। সবজি অইলে কি আমরার লাগি বউত বড় উপকারী। না কিতা আরো খারাপ কইছি নি? খারাপ কইছি নি? হাছা কইছি তো? আচ্ছা, ঠিক আছে, হাছা আমি কই, আমি মিছা মাতি না। ঠিক আছে? বাবা, হাছা মাতছি না নি আমি? মিছা মাতছি না তো? আমি মিছা মাতি না, ঠিক আছে না নি? সত্যি কথা কইছি। সবজি এই মানুষর লাগি যে কতখান উপকারী, ইটা তো যারা খাইন বেশি বেশি তারা কইতা পারবা, আর যারা খাইন না এরা তো কইতা পারতা নায়। এরা রাইত ঘুমাইন 12টার পরে উঠি আবার চাইরটা খাইয়া গেলাগি, সবজি চিনইন না তো। তার লাগি সবজি খাইলে শরীলর রক্ত পরিষ্কার থাকে, শরীলর পুষ্টির যে বিভিন্ন ডি, সি সবগুলা কিন্তু পূরণ অয় বিভিন্নভাবে। এর লাগি আমরা সবজির সিজন আইলে আমরা খেচিয়া সবজি খাইলিতাম, যা আছে 6 মাসর লাগি, না কিতা? হস্তায় বালা সবজি মিলে, না কিতা? খালি কল্লা লাড়াও, ওখানে মাততা পারো না নি? কইও তে, মাইনষে হুনলে তো খুশি অইবা। আচ্ছা, আচ্ছা। যাই হোক, আমরা বেশ আগে, করোনার আগে রিকাবি বাজারর অউ বাজার দেখাইছিলাম আপনারারে, আর অখন বাক্কা বাদে আবার দেখাইলাম। আর এর আগে দেখাইছিলাম ফুটপাতো যে তারা বাজার দিছিলা, অউ বাজার দেখাইছিলাম। ইগু কি জাত বিচি? উরির বিচি অত মোটা মোটা কেনে তে? ইগু দাঁতর লাখানউ লাগে, বসির দাঁতর লাখান লাগে। নতুন উরি কুনটা? ইটা আছে নি উরি কেনে? হাদার বাড়ি? মানে অউ উরির বিচি নি? অগুলা নি, বিচি আনইন নি ডাইরেক্ট আপনারা? কত করি ইতা বেচইন? 150 টেকা কিনা লাগে। ইটা কত? 120 টেকা। কেমন বিকের আপনারার ইখানো সবজি? মান্দা নি? না, আপনারার তো পুলিশ লাইনর পাশে যেহেতু বাজার, পুলিশ লাইন বাজার, রিকাবি বাজার, তারা তো সবসময় খাইবা। তারাও কম খাইরা নি অখন? কেনে, বেতন তো পুরাউ আছে তারার। ও, সবজি চাইরোবায় থাকার কারণে। বুঝছি, বুঝছি। ও, সস্তা। ও, বুঝছি। তাইলে তখন লাভও বেশি মনে হয়। সস্তা অইলে তো লাভ একটু বেশি অয় না নি? লাভ কম অয় নি? ও, তে মাছও মাল বিকে কম। যাই হোক, নতুন নতুন সবজি, খসখসা সবজি, সব ধরনর সবজি আপনে পাইরা, কিন্তু দাম কম থাকার কারণে লাভ কম অর ব্যবসায়ী অকলর। আর বিভিন্ন জাগাত তো অখন আটে ঘাটে মাঠে বই যায়, কারণ সবজির সিজন। তো তারপরেও কইমু বালা সবজি, যেমন আশপাশ সিলেটর যে বাজারগুলা আছে, তার চাইতে ই বাজারর সবজিগুলা একটু বালা, টুকর বাজারর অউ সাইডর লোকাল সবজি এবং তারা বালা সবজিগুলা লইয়া আইন। আপনারা যদি কান্দা কাছড়াত থাকইন, তে আইয়ুন জানু রিকাবি বাজার, আইয়া অন থাকি নেনগি জানু কিছু সবজি। তারাও খুশি অইলা, ব্যবসা বাণিজ্য অইলো, আর বালা মালও খাইলা কম দামে। না, খারাপ কইছি? আমি কুনু সময় খারাপ কই নি? দেখছইন নি, আমি কুনু সময় খারাপ কই না, খারাপ কইতাম না, ঠিক আছে না চাচা? হয়, সব সময় বালা কই, কুনু সময় খারাপ কই না। অউ দেখউক্কা, দেখলে আসলে মনে অর আমি সব নিতাম, কিন্তু টাক লগে না, লাইন দেওয়ার দাম নাই। আর নাইলে খুবই বালা বালা সবজি, খুবই চমৎকার। অত টুকর বাজারর অউ সাইডর একদম খসখসা সবজি। কিরা, কিরা কত করি ভাই সাব? 40 টেকা। ইটা টুকর বাজারি নি? হ্যাঁ, খুব সুন্দর। মানে সব বেশিরভাগ টুকর বাজারি নি? অউ দেখউক্কা, ইটা লাগের যেমন অউ গাছো ধরাইল। কত সুন্দর পরিষ্কার পরিচ্ছন্ন দলা। ইটা অউ গাছো ধরাইল লাগের সবজিগুলা। আশা করমু আপনারা যারা আছইন, সবজিগুলা খাউক্কা, দেখউক্কা আর এনজয় করউক্কা। হ্যাঁ? সবে বুঝে না? কেনে, দেখলে বুঝা যায় না নি? দেখলে বুঝা যায় না? কাস্টমারে বুঝে না, আপনি আর আমি বুঝাই দাও। আমি তো জানি আমার মাল বালা। কাস্টমারে মনে করে না, ই মাল তো দেখলেও বুঝা যায় ইটা ফ্রেশ মাল। আরেকটা আছে চালানি মাল, কিন্তু ওই যে বিকেল বাজারে 30 টাকা, 25 টাকা, 20 টাকা। মানে দেখতে ভালা লাগে নি? বুঝে না, কিন্তু সারে মাল। ও, ও। এটা কত হইলো কম হইলো না। জিনিস ফুলকপি তো আর হইলো হইলো। বুঝছি, বালাত মান নাই। বালাত মান নাই আর কি। হয়, অন্য একটা বিষয় হইলো কি, যে সবজির মাঝেও সারর আছে, লোকাল আছে, এইগুলা আসলে বুঝার দরকার। আসলে বাজারে পুরা ব্যাপার এটাই, যেটা দিলে বুঝা যায়, লোকাল নি না চালানি। না, ওগুলা একটু খেয়াল করা দরকার। যারা আমরা কাস্টমার আছি, যারা সবজি খায়, তারা খেয়াল করা দরকার। খেয়াল করিয়া নেওয়ার দরকার যে কোনটা, কিছু বিবেকরে খাটাইলে, জ্ঞান খাটাইলে বুঝা যাইব যে কোনটা বালা, কোনটা বাদ। যাই হোক, আমরা শর্টকাটে আপনারারে আজকে যে রিকাবি বাজারর সবজি বাজার দেখাইছি, আশা করি আপনারা আনন্দিত হইছেন। ইটা সিলেটি নি? ইটা কত করি? কত করি? 60 টাকা, 50 টাকা জায়গা তো বলে কিনা ভাই। 60 টাকা? বেগুন আছে চালানি। হ্যাঁ। 30 টাকা এই যে কাস্টমার হয়ে যায়। কিন্তু খুব বুঝেন না, এগুলো কিতা লাগে 30 টাকা, এগুলো কিতা লাগে 50 টাকা, এটা দোকান। না, এগুলা বুঝার দরকার, যারা খায় তারা বুঝতে অইবো না নি? হ্যাঁ। আর সবে খায়, সবে বুঝা লাগবো। আমার তো ঠিক আছে। নোয়া লাগবো, এমন কথা নেই। দেখা লাগবো জিনিসটা ভালা কি মন্দ। ঠিক আছে। যাই হোক, আপনারা দেখুক, আমরা আর বেশি মাতাইতাম না, আমরা শর্টে দেখাইলেই, অনেক বড় সবজির বাজার এবং পাশাপাশি আঙ্গুরের ফল, কলা সবটাও আছে। মোটামুটি রিকাবি বাজার ও দৌকা, পুলিশ লাইন্স, জেলা পুলিশ লাইন্স এলাকা। অন থাকি আইয়াও তারা কিন্তু অন থাকি সবজিগুলা কিনেন এবং ওই সবজিগুলা কিন্তু আসলে স্বাস্থ্যসম্মত সবজি। আপনারা দেশ বিদেশে যারা আছেন দেখউক্কা এবং আপনারা আত্মীয় স্বজন আশপাশে থাকলে রিকাবি বাজার পাঠাউক্কা, অন থাকি সবজি কিনউক্কা। মোটামুটি বাজারটা পরিষ্কার পরিচ্ছন্ন বাজার এবং স্বাস্থ্যবিধি মানিয়েও কিন্তু এখানে বাজার করা যায়। ও দৌকা কত জাতর শাক দেখা নেই, এখানে শাকর কোম্পানি হয়ে গেছে। সারা শাক দেখি আপনে লই আইছইন, সব সময় বেচইন নি? কোন জায়গা থেকে আনছইন? টুবারা থাকি নি? তো এই শাকও থাকে বেশি আপনার কাছে? শাকর দাম এখন কিলা? সস্তা আছে নি? ইটা কত করি বেচইন লাউর আগা? 20 টাকা আটি নি? দেখরা নি, সব জাতর শাক কিন্তু এখানে আছে। লাউর ফুলও পাইবা, ফুল দিয়ে বড়া, ফুল দিয়ে বড়া খাইতা পারবা এবং লাউ আছে, সবজি আছে, শাক আছে, সব ধরনের শাক এখন সস্তা। জি? পালা আলু, সুন্দর আলু। হ্যাঁ। আমাদের বাজারে কিতা? খুব একটা দুঃখের মধ্যে আছে। কিতা পালা? আলু। আলু কত করি এখন? আলু এখন 25 টাকা। দাম লামছে নি কিছু? দাম লামছে ভাইজান। আচ্ছা, আচ্ছা। আলু এখন 25 টাকা, নতুন আলু, দাম লামছে, নয়া নি ইটা? দাম লামছে। যাই হোক, আমরা শেষ করি দিলাম। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। আর অন্যায় করলে ঘৃণা করউক্কা, অন্যায়ের প্রতিবাদ করউক্কা। সিলেটর রিকাবি বাজার থাকি আমরা আজকের এই ভিডিও দিছি। আপনারা যারা আছইন, যারা আইবা, সবে শেয়ার করবা, লগে থাকবা।